ខ្ញុំបាទបើមេតាសូមជម្រាបសួរលោកអ្នកនាងដែលកំពុងស្ដាប់កម្មវិធីព័ត៌មានពេលល្ងាចរបស់ VOD ជាទីមេត្រីមេតិការព័ត៌មានសម្រាប់ថ្ងៃសុក្រទី22ខែកញ្ញាឆ្នាំ2017នេះរួមមានមេឃុំគណៈបកប្រឆាំងមួយរូបនៅខេត្តកំពង់ចាមត្រូវបានចាប់ខ្លួនក្រមមេធាវីការពារក្តីឲ្យលោកកឹមសុខាទាមទារឲ្យមានវត្តមានលោកកឹមសុខានៅពេលសវនកម្មរួមជាមួយព័ត៌មានមួយចំនួនទៀតដែលនឹងជម្រាបជូនលោកអ្នកនាងស្ដាប់ជាបន្តបន្ទាប់លំដាប់តទៅនេះខ្ញុំបាទពៅមេតាសូមជូនព័ត៌មានពីស្នាមេឃុំគណៈបកសង្គ្រោះជាតិមួយរូបនៅក្នុងខេត្តកំពង់ចាមត្រូវបានសមត្ថកិច្ចចាប់ខ្លួនបន្ទាប់ពីការប៉ះពាកសម្ដីជាមួយអនុភូមិមកពីគណៈបកប្រជាជនកម្ពុជាមន្ត្រីគណៈបកសង្គ្រោះជាតិនៅក្នុងខេត្តកំពង់ចាមលោកឋានសុរិទ្ធបានប្រាប់យានីនៅថ្ងៃនេះថាកាលពីយប់ថ្ងៃទី20ខែកញ្ញាលោកលឹមប្រុសជាមេឃុំបានស្រវឹងហើយបានប៉ះពាក្យសម្ដីជាមួយអនុភូមិមកពីគណៈបកប្រជាជនកម្ពុជាលោកបន្តថាការប៉ះទង្គិចគ្នានោះมันមានអ្វីធ្ងន់ធ្ងរនោះទេប៉ុន្តែត្រូវបានសមត្ថកិច្ចចាប់ខ្លួនលោកលឹមប្រុសបញ្ជូនទៅឃុំខ្លួននៅស្នងការនគរបាលខេត្តកំពង់ចាមភ្លាមៗដោយមិនទុកពេលឲ្យភាគីទាំងសងខាងសម្របសម្រួលគ្នានោះទេស្នងការខេត្តកំពង់ចាមលោកហេងសម្បត្តិមានប្រសាសន៍ថាសមត្ថកិច្ចនឹងបញ្ជូនលោកលឹមប្រុសទៅកាន់តុលាការនៅថ្ងៃស្អែកនេះដើម្បីបន្តនីតិវិធីទៅតាមច្បាប់លោកលឹមប្រុសមានអាយុ45ឆ្នាំដែលទើបជាប់ឆ្នោតជាមេឃុំមកពីគណៈបកសង្គ្រោះជាតិនៅឃុំក្រៀនស្រុកកំពង់សៀមខេត្តកំពង់ចាមបាទលោកអ្នកនាងស្ដាប់ជាទីមេត្រីបន្ទាប់ពីអគ្គនាយកដ្ឋានពន្ធនាគារនៃក្រសួងមហាផ្ទៃបានលើកឡើងពីក្តីបារម្ភពីបញ្ហាសន្តិសុខសុវត្ថិភាពនៅពេលនាំខ្លួនលោកកឹមសុខាពីពន្ធនាគារនៅខេត្តត្បូងឃ្មុំដើម្បីចូលរួមសវនាការនៅសាលាធរនៅសប្តាហ៍ក្រោយនោះក្រុមមេធាវីការពារក្តីឲ្យលោកកឹមសុខាទាមទារឲ្យមានកូនក្តីរបស់ខ្លួនដើម្បីមានលទ្ធភាពគ្រប់គ្រាន់ក្នុងការដេញដោលពីអង្គហេតុនិងអង្គច្បាប់នៅពេលសវនាការសូមស្ដាប់សេចក្តីរាយការណ៍បន្តដោយលោកហួតវុទ្ធីក្រមមេធាវីការពារក្តីលោកកឹមសុខាទទូចឲ្យដំណើរការសវនាការសំនៅក្រៅឃុំនៅសាលាឧទ្ធរសប្តាហ៍ក្រោយនេះត្រូវមានវត្តមានកូនក្តីរបស់ខ្លួនដើម្បីមានលទ្ធភាពគ្រប់គ្រាន់ក្នុងការដេញដោលហេតុផលតាមផ្លូវច្បាប់បើទោះជាមានការបារម្ភពីសុវត្ថិភាពនៃការដឹកជញ្ជូនក៏ដោយមេធាវីសំសុគង្គថ្លែងថារូបលោកនិងមេធាវីផ្សេងទៀតដែលកំពុងបំពេញការងារការពារក្តីឲ្យលោកកឹមសុខាត្រូវការចាំបាច់ឲ្យកូនក្តីមានវត្តមាននៅក្នុងពេលសវនាការដើម្បីងាយស្រួលក្នុងការសាកសួរអង្គហេតុនិងអង្គច្បាប់ក្នុងបន្ទប់សវនាការលោកសំសុគង្គលើកឡើងទៀតថាសមត្ថកិច្ចអាចមានលទ្ធភាពក្នុងការការពារសុវត្ថិភាពជូនកូនក្តីរបស់លោកក្នុងការដឹកជញ្ជូនពីពន្ធនាគារត្រពាំងផ្លុងក្នុងខេត្តត្បូងឃ្មុំទៅសាលាឧទ្ធរចូលនឹងបញ្ហាសន្តិសុខបញ្ហាសុវត្ថិភាពខ្ញុំគិតថាវាជាសមត្ថកិច្ចក៏ជាដូចជាទូរនីតិរបស់អាជ្ញាធរដែលអាជ្ញាធរខ្ញុំគិតថាអាជ្ញាធរមានសមត្ថភាពគ្រប់គ្រាន់ក្នុងការសម្របសម្រួលក៏ដូចជួយសម្រួលនៅចរាចរណ៍ដូចជាសន្តិសុខដូចស្វែងជួយដល់ប្រជាពលរដ្ឋប៉ុន្តែយើងត្រូវតែគិតអំពីគោលការណ៍សិទ្ធិមនុស្សក៏ដូចជាសិទ្ធិរបស់ជនទៅចត់ដែលកំពុងតែជាប់ពីគុំឃាំងនេះលោកមេធាវីសំសុគង្គបន្តថាក្រមមេធាវីនឹងសូមឲ្យសភាស៊ើបសួរសាលាឧទ្ធរពិនិត្យអំពីដីកាសម្រាប់ឡើងវិញនិងសូមឲ្យមានការដោះលែងលោកកឹមសុខាចាប់ពីថ្ងៃសវនាការខាងមុខនេះតទៅអគ្គនាយកពន្ធនាគារនៃក្រសួងមហាផ្ទៃលោកច័ន្ទគឹមសេងដែលបានផ្ញើលិខិតទៅសាលាឧទ្ធរកាលពីដើមសប្តាហ៍នេះឲ្យតុលាការពិចារណាពីការដឹកជញ្ជូនលោកកឹមសុខាដោយលោកថាមានការបារម្ភពីបញ្ហាសន្តិសុខនិងសុវត្ថិភាពលោកច័ន្ទគឹមសេងថ្លែងបញ្ជាក់ប្រាប់ VOD យ៉ាងខ្លីនៅថ្ងៃនេះថាលោកបារម្ភខ្លាចមានបញ្ហាអ្វីមួយកើតឡើងនៅតាមផ្លូវខ្ញុំបារម្ភទៅវិញដឹកជញ្ជូនបាទមកដល់ហើយលោកមានបញ្ហាអីតាមផ្លូវតាមអីទៅ
อะไรที่นั่นถูกเข้มจัดใจการตนาจำนายเนี่ยนอมเปี้ยสละอดท้อหลกตุยทารัดมีนประสาทาระหดดอทไงสอกนี้สละอดท้อในมันตอนสำหรับยังน้าจำปัวกะระในนอมคลุ้นหลกกำศขาโจรวมสถานการณ์ในสัปดาห์คราวนี้นลายเตเนี่ยจำเรียนฉบับลงเมทวีศกสมเอื้อนมีนประสาทากะระในนี้กรอนไตจิกาบารอมไตปนนอให้ลูกปัญญุลปรับปีนิเตวิธีในการเลือกเปย์สัมนาคาท้าอาจมีนมูลเหตุจรัญยังหายจำนวนคลาสฉบับก็อดกำลังได้ การเอเยนต์เตอร์นะไอ้ชุนก้าแดงเสียแดงก่อนในประเทศสักช่วงเวลาบ่าแดงเงียบวันเงียบเนี่ยเราไอ้เรื่องบ่าไอ้ยังต้องกระทาบานอยู่เลยไม่ใช่ยืนก่อนสมานบุญที่มันอยู่อัดใส่กาวได้อยู่เลยพวกเราไม่ยืนไม่กำทานได้ก็เหมือนก่อนในคำบ่มเช่นก่อนในคลาสในชุนก้าไปก็ตกอัดดอกไม้ก็มีนะ อันดับมาลือเกียนะลูกซกสมเอื้อนมันแทนท่าการณ์ในจำมัดจนไตรจัดก็อาจดักจิ้นจูนตามพลอยอากาศเข้าบ้านได้ลูกมันเจ็ดท้ามันอาจพลัดโดตีกันลายสัปนาคาบานเตะซูมจิมเรียบได้ท่าสเพียเซิร์ฟซัวสลาอุทโธเนปเปิลไงตีมาภัยประมวยคายกัญญาขมุกนี้หนึ่งบ้านสัปนาคาบันดังระบอกกรมเมทวีได้ประดังประช่างในการระบอกจากกรมเซิร์ฟซัวสลาดับบงรีทนีพรุ่งเป่ง สำหรับคมคลุ้นลูกกำศข้าประเทียนคณะปะสังกรูเจียเจียมันดอกอสันลูกกำศข้าตระบาลสมาร์ตกายจับคลุ้นตามการบัญชีระบอลลงในยุโรปมันเตรฮอนเซนกาปีรมลงอัตเรียทไงตีปีเชียนโจไงตีใบแค่กันยะดาวเจ้าปีบอสกบอดเจียดขยมฮูดวุฒิวิโยดีพนมเป่ง บาลลูนในเนียงสนามจิตติเมตรัยประเทศโปรตุเกสได้กำปองรุ่นในไอ้กลายปฏิประมุขลงคณีเฟย์จตุเนียกาตอวาเจียบันตอบันตอบนำไปเตรียมเตียเอารัฐบาลกัมพูชีได้ดักนอมโดยลูกในยุโรปมันตรัยฮุนเซนดอกเลนลูกกำศข้าเจียประเทศคณะปะประชังหนึ่งเตรียมเตียกัมพูชีตรัยแต่อันวอร์ระบบกรุบกรงตามใบประเทศทปไตยแปะปอนตะนงปัญหานี้แนวโน้มเปียกคณะปะการอำนาจอ่างแท้ ประตูใบจีโปรตไมเนอร์ไกรปฏิเพื่อปฏิกรรมยังนากอหน่อยก็มันมีอติปุลเตลือรถทับิบาลกัมพูเชียได้จีรถไอเกรียกนุตติสมสนับจิกเดียดการบรรทออดาวกัญญาขั้นแหลกนา ปรัฐขมายได้กำปองรุ่นในตามบรรดาประเทศมูจำนวนบานติดจอมประมบดมตอแหวขนงเปย์บรรทอบรรทอบขณีในประเทศได้ผู้เก้กำปองรุ่นในดำใบเตรียมตีอารัฐาปิบาลกัมพูชีดอกเล่นลูกกำศแห่หนึ่งอันวัดการดักน้อมตามใบประชีตปไตยตามสิกรีประกาศปรมีน ระบบสหกุมขมายรุ่นในกลายประเทศบ้านในดังแท้โปรตุเกสได้ริบจอมต่อว่าในปนมาทั้งไงบรรทออบรรทออบขณีนี้เมียนโดจีสหรัฐอเมริกาเกาหลีคังตะบงญี่ปุ่นออสเตรเลียอาลมองนั่งบรรดาประเทศในสหภาพยุโรป สิ่งใดประกาศปรมิญระบอบโปรตุเกสในสหรัฐอเมริกาในดังท้าขณะได้องค์การสหประชาชาติกลมป้องบาลกับประจุมหาสนิทบาทเลือกตีจะสปีในตีกรงนิวยอร์กในทั้งไงศกนี้โปรตุเกสรุ่นในตีนูบ้านประมบดมขณีต่อว่าในมุกสนาการระบอบองค์การสหประชาชาติได้ปลุกเกตหาดังใบพญาซ่าเอาเมดักน้อมในบรรดาประเทศเดียร์อ๋อในเลือกปีพบโลกบานดังปีการรวมสมนุนังการดักน้อมเข้ากันล่องและที่ประชาธิปไตยในกัมพูชีขนงกัจสมเพียมวยจิมวยวิชูอาซิสไร การปีมิซามันลูกยมซีนอนได้ชินเนตดักนอมเถื่อปัตกรรมในประเทศเกาหลีคังตะบงทลายทาในทั้งไอตีมุ่ยคายตกลาคังบกนี้โปรโลโก้หนึ่งโปรดขมายรูนตีโนประมาณปีปอนเนี่ยหนึ่งนอมคณิตต่อว่าในมุกสลากรองเซอูลนำใบสนาอารัฐาปิบาประเทศนี้ดักสมปิดหมอกอารัฐาปิบากัมพูชีเอาดักเลนลูกกำศแข้หนึ่งเตรียมตีเอาเมียนกาบอชนาในกลายประเทศโดยประเทศเซนเซนได้จุดไม่สำคัญตีมุ่ยเตรียมตีเอาดักเลยปีปีเตรียมเอาเมียนกาบอชนาในกลายประเทศไอตีใบ ทีมที่เอาการสำรวจระบบป้อนยุทธวิธีสังคมหนึ่งปีกาบัญชีมาเตะตัวครัวระบบปูรวดมือมวยตามมาจากเฟซบุ๊กได้ตามมาจากชุดตามมาจากปีศาจชนะคือเอาก้อนนั้นมากระสุนเลี้ยดังไปสอบกันนั้นแกพาปฏิมุตตะการชอบระบบปฏิเจียวไปได้ผู้เอ็นเอฟเป็นระบบโอนก้อนริคกลดังไปสับปนัยก้อนโดยติการจอดการจับครัวในจุดนั้นวิจารณ์การรวมรวมเสร็จบูได้ปูรวดในประเทศเกาหลีนี่คือบอกโอนชิวจับก่อนอาจจะตัวจะบ้านในบ้าน เปปอนังกาตวานิได้สะกมขมายในดมบอนรมบ้านในดังท่าในทั้งไอตีมาภัยประมุ่ยคายกัญญาขังมกนี้โปรดขมายมอกปีบรรดาประเทศในตีโนนังน้อมคเนเธอปัตกรรมในมกการยาไลสัตมโนระบอองกาสัพพิจิตในตีกรงเสือในประเทศสวีดัมใบเตรียมตีเอาดอกเล่นโลกกำศแห่จำในโปรดขมายในครองประเทศญี่ปุ่นในดังท่าในทั้งไอตีมาภัยประมุ่ยคายกัญญาปูเก้หนังหายหยัดเยอะตึกด้านในการยาไลรัฐาภิบาลญี่ปุ่นดัมใบสมอยประเทศมุ่ยนี้จุยดอสไลปัญหาปีบ้านนโยบายในกัมพูชี
แนวโน้มเปียกคณะปะการอำนาจโลกศกไอแซนเป็นประสาทาการตาว่าระบอบปูรัฐขมายในกลายประเทศโน้มันมีอิทธิพลเลือดทับิบาการบุชีเชียประเทศไอเกเรียอยู่เตะโลกมันต่อทาบัตุใบเชียปูรัฐในกลายประเทศเฟอร์ปัตกรรมอย่างนั้นก็มันมีดำนาสายได้คือเมียนตายตุลาการเตชีแนสำหรับจมพัวหรือนี่ตัวกรรมนะคะก็ตกเปรตปอดระเบิดสหายยังดำนาสายเมียนตกเอาตุลาการดำนาจ่าตามนี้เต็มที่เนี่ยจะตามกูกาฉบับอันนั้นบ้านบ้านให้ตุลาการ จับมีเต็มที่เติมคัดเกย์บางองศาสนาการอย่างไม่อย่างนั้นจำสนับหลักฐานในการจับได้ยุคตุลาการมันไม่ตามมีเต็มที่โนกามันอาจจะคือปฏิกรรมดำใบดอกแรงจนนิจจนนุเตจังนี้ยืนคือไม่อ้อยอันวัดนิเตรอดบานบ่ยืนเจตนาอมเคลียปฏิกรรมยอในวัดพรนิจจนเพียรหมดฟื้นบ่เอาจับปะเขาไม่รอดทางพิบาลฟื้นยืนออกนิจจังบานนิเตรอดนั่งหลุดที่ไปเจตุปไตในบ่จังบานหลุดที่เจตุปไตมันทราบยอดนั่งในเตรอด สหกรมอันตรายจิตรวมเตียงสารอัมเรนอังเลสหพิบรมนั่งบารังบานสัมได้การปลุกบรมนั่งก็โตรัฐาภิบาลกัมพูชีจีบันตอบันตัวกลอยเปจับคลุนโลกกรรมสกแหประเทศคณะปะประชังนั่งก้าบัดประปอมสับไซจีบันตอบันตัวปัตยสำหรับรัฐาภิบาลบานเบาสายท่าวิธีนาการเตียงนี้ชีวิธีนาการเผยฉบับนำไปปังเรื่องการอนุวัติฉบับในกัมพูชีหอยลงในยุโรมันไตรฮุนเซนก็บานประเมียนประเทศเนียมันเอาชีเจเลยเกิดการไต่ขนม ระบบการบุชีขยมขั้นแหลกกันนะวิโยดีพนมปัญบาลลูนเนียงสดับจิตติเมตรัยเงียบตามด้านเปิดติการในบนจุ่มบันในชนามนี้คือกระทรวงบาลบางแห่งระบายการแทบเหนียวเตสิจอเชียงบุรีเนี่ยบานดากรมสร้างตามรมนิยธานเตสิจอเนียเนี่ยในขนมโอกาสในบนจุ่มบันในชนามนี้คือบาปรีบเทียบตัวในชนามมุนเมียนจุ่มนุ่นกลางแรง ระบายการได้กระทรวงเตสิจอบสับสายในไทยนี้ปานในดังท่าจำนวนพิยูเตสิจอจิตหนึ่งอันตรจิตประมาณจิตมวยเลียนปรามือเนี่ยปานดาวกำซานตามรุมนิยธานนีเนียในขนมปฏิปาปรีบเทียบตัวในชนามปีปอนดับประมุยคือการล้างประมาณดับปรามกบีเจ็ดสับเพริ่ยในขนมนุพิยูจิตเมียนจำนวนเชียงมวยเลียนเนี่ยคือการล้างประมาณดับ ปรามกบีสามสิบเพริ่ยหนึ่งพิยูอันตรจิตการล้างประมาณประมุ่ยกบีมุพีเพริ่ยแต่สมาหนึ่งเชียงบุญเหมือนเนี่ยแค่ดำเนินพิยูเตสิจอจราดากรมสานเชียงเกคือเมียนแค่เสียมริบแค่ประเสริฐุแค่บัดดำบองหนึ่งแค่กำปอดกระทรวงบาลบัญชีเตียท่ามูลแค่ได้บรรดาเอาเมียนพิยูเตสิจอการล้างแบบนี้ โดยซาไตรมนิยธานหนึ่งโกนาเตสิจอแตงโนตรบานสถาปนาจูจุลหรือกายลมอหนึ่งตรบานตุบสกัดมันเอาเมียนการลางทลายหูหัดปีทลายมโหปหาหนึ่งเสวากรรมเตสิจอเซ็งเซ็งขีดดำเลือกปีนี้เตียดกระทรวงบาลเรียบจำปัญหาปฏิทานนาไม่บานละอประสาเชียงมุนหนึ่งเมียนการกาเปียซอนเตศกสำหรับถนอมดอกพิวเตสิจอบานตรวจทราบผ่องได้ กาปิไทยกาปิคาใจหาชนำปีปอนดับปรำปีอักแกะนองกานกบาจีดมานบัญชีเอามนตรีธนกรมปงเริงกากาเปียซอนเตศกสนับนอบสังกุมในกรุบริชนีแค่เตสิจอสำคัญจำนวนใบได้ขนมหนุรูเมียนเตียงริชนีพนมเป็นพองได้ดาวิท่าปงเริงกากาเปียซอนเตศกจูนประชีพรอดหนึ่งพิวเตสิจอพิเศษ พิวเตสิจออันตรายจิตบาลลูนเนียงสนับจิตติเมตรัยเตะตรงตึนนังขนมพิธีบนชุมบันดีนัยคือครุฑนาจราจรบานบรรดาเอาอิมนุสลับหนึ่งโรงระบุประมาณบุโรเนะกระทรวงมหาดไทยบานในดังทารยะเปย์ใบไงในบนชุมบันเมียนครุฑนาจราจรบรรดาเอาโรงระบุหนึ่งสลับขนมแหกการนี้ประมาณบุโรเนะคือการหลังดาวซาเนะบางปอเตียงนุมันกรุบฉบับบางปอเลือดเลือดเบือนกำหนด หนึ่งบางปอกรอมอติปอลในเครื่องสระวังสมสนับสิกเดริกาบรรโตดอยลุกคดสุกุล อย่าหอยนะเมียนมนุษย์เชียงมรุยเนี่ยบานสลับหนึ่งรวงระบุขนองเหตุการณ์กรุธนาจราจรขนองไทยบนปัจจุบันระยะปีใบไงระบายการระบบหักแกนโยกระท่านกูบาจราจรหนึ่งสนับทนอบสาธารณะในยะแกะสนองการกูบาเชียดดังท้าระยะปีใบไงคือจับปีไงตีดับประมุ่นดอไงตีมาเผยมุ้ยแข่งกันยะชนำปีปอนดับประมุ่ยเมียนการในกรุธนาจราจรเพลกุจำนวนหาสปีลื้อโดยมันด้าอ้อยมนุษย์มรุยดับประมุ่ยเนี่ยบานรวงระบุหนึ่งสลับขนองนุษย์เมียนเนี่ยสลับมาเผยประมุ่ยเนี่ยรวงระบุทงวนเฮาสบ
ในสัปดาห์ที่ผ่านมาเมียนเนี่ยบ่อบ่อละมือละบื้นดับใบลื้อสระวังปรำใบลื้อประเจียงเนี่ยปรามลื้อมันกระรุบสุดเนี่ยปรำบุญลื้อมันประกันสั้นปรำปีลื้อบอดกรุธนะปรำบุญลื้อหนึ่งกระตาบเซิงเซิงตีน ในยุวิเชียร์ทานสวัสดิ์เพื่อจราจรเพลกุลูเอจารยาเมียนภาษาท่าตามระบายก้ากันลองโมกรุธนาจราจรเกิดเลิงจรัญเชียงกีคือเนื้อระดูบนเตี้ยนถมถมเฮยท้ามูลเฮ็ดเดบังก้อกรุธนาคลังเชียงกีคือก้าเบอร์บอกรมอัตโปลกรึงสวังหนึ่งเบอร์บอกหูระบุนกำนัดเจดมลูกบรรทัดทาดมใบกัดบรรทอยกรุธนาจราจรเนื้อระดูบนเตี้ยนถมถมเตียงนู้ตีมุ้ยเนี่ยเบอร์บอกรุนแองเตอร์เบอร์บอกโดยเมียนกาปรงประยันตีปีรถทวิบาลเตอร์แต่ปงเรื่องการอนุวัตฉบับอ้อยบ้านตัง
ำคัญสำคัญนี่ปีมวยคือเนี่ยบาบอมาเนี่ยเนี่ยเจอใจทุกการบาบอรอยปรองประหยัดแต่งานยังปรองประหยัดอะไรบางขั้วปูสวัสดิ์เพียบเยอะกวีมีนขั้วปูมีนออกไปสายได้จำนวนปีปีคือที่เราถากบ้าโดยโจรวงจำนายตุกสกัดทำไปกาปีอายุชีวิตปีเชียบรอตามมาเยียกาอบรมสอบสายตามตัวตัวฝึกชั่วกระสายเอเนียเนียนั่งวนเปบอลทมทมนั่งเตือดักยืนรุมลักทีมวยคือเอาก่อตาบอระดมประหยัดเชื่อเรือมาโชว์ปลายได้มีสวัสดิ์เพียบหายตีปีกระไตเพื่อกาอันวอดการรถมันตั้งกาผ่าปีในนี่ชมพูเนี่ยได้บ่าวบอลมือโดยเฉพาะบ่าวบอลเลื่อนหัวเดือนกับนอกกาบ่าวบอลครามาตโปคือสว่างได้เชี่ยวมูลให้ทอมยิมเก้ปีนั้นได้เทือนมีกุศลยาช็อตเทือนมีเนี่ยกลับเดือดเชียงหกสับเปรย์ลูกในยุครัฐมนตรีฮุนเซนแต่งแต่พยาซาจูนโป้ดอประเชียบรถขมายหนึ่งอัมเปียวเนียวดอนเนี่ยเทือนดำเนินตามดอนเพลียวเตียงอ้ออยกรุบฉบับจราจอดำใบบัญชีกุศลจราจอคณะวิธีบนเตียงเตียงนู้ขัดชิดหมดดอนปนใต้ประตูใบจีเมียงกาวเปียวเนี้ยแบบนี้ก็ด้อยรวลปิลบนเตียนทมทมกีแตงแต่สังเกตขึ้นปัญหากรุธนะจราจรเกินเลิงเจียบิเซนรดกชุ่มหนึ่งบนโจชนำขมายฉบับจราจรเพลกุทมัยตรองเมตรา77เจงท้าจวนหน้าเบอร์บอยเย็นยนเนปีเดคลุนสถัดขนมเพียบสระวังได้เมียนเจียอากอลจับปีโซนกบีโซนบุญมิลลิกรัมขนมมิลลิชอลเตาปอนเตียตุปีมวยแค่เตาประมวยแค่หนึ่งผ้าปีนี้ปีแปดเสมือนเตาบุญเลียนริลกูรำลึกถ้าการในกรุธาจราจรเนื้อบนชุมบันชนำปีปอนดับประปีนี้เมียนกาเกินเลิงเบอร์ปริบที่ประหยัดปีโดยเนี้ยการวิชามปีปอนดับประมุยโดยชนำนี้สลับหรือชนำมุ่นระหดดับประปีเนี้ยหนึ่งระบุหรือมาเพิ่มมวยเนี้ยขยมคุณสกุลวิโยดีพนมเปิงบาทลงในนี้ยังสดับจิตติมตรัยจะตรงตรงปัญหาได้ทลีคือกระสุงรีบจอมดันได้นโกรุปนิจกรรมดังสมนองสหการจมูกกระสุงเปะปอนมวยจำนวนทิศบานสำหรับดอกสายเป็นจบจมลุได้ทลีรำไรเจียงดับนำหมดนี้เอาประจีบปลอดได้เมียนจมลุได้ทลีจมูกกรมหุ่นกอสอแต่สถานะนงแค่จมลุนบูนในบานฉับจอบได้สำหรับบังการกรมกลางเหียดำใบปุ่นเรือนกิจการนี้ปลอดได้เมียนจมลุได้ทลีมวยจมนวนบานได้ทลีจมปูการสำหรับเอกราชธนาจิตใต้เมียนการธนาธนาจิมวยอัญญาโทมุลฐานใต้มันบานเป็นเจ้าตัดสัญญาณอปุกีลำใบเงยสรุปขนมการดอกไนปัญหานี้มนตรีองค์การสังคมสิวิลเลือกลางท่าโดยสาแต่อติปุลนโยบายโจลจิตจิตสมสำหรับสิ่งใดในการบรรโตโดยหลุดหุ่นสลายบอดกระทรวงเรียบจำดันไดนโกรุปนิยกรรมนังสำนองสักกาจิมวยนังกระทรวงแปะป้อนเรียบจำกรมกลางยีดอสไรไดทลีระบอกประชีพโรดจิมวยนังกรมหุ่นสกอซ้อนนองคายจำนวนบุ้นเอาจับบรรทออปีจมลู่อบันลายจิงดับชนะมกนี่ขนมเล็กขนาดน้อมอนุวัตเจ้าทั้งไงตีดอกปรำใบกัญญาชนำปีปอนดอกปรำปีได้วิโยดีเติบโตตัวบ้านในดังทารอดมันเตรกระซุ่งด้านใดหนึ่งรอดมันเตรกระซุ่งเปียบ้อนบ้านสำราญเรียบจำกรมกลางเงียเจ้าตัวปิ่นนัดปรมิ้นโปรโมตันไหนพเทียงพตัวโรคเนี่ยได้โรงครูเปิดประกาศดำใบทวีตสัญญาณกรรมประชีพรอดได้โรงพอลปากปอลปีกับโรงสัมปติยนได้เศรษฐกิจสำหรับอุตสาหกรรมดำน้ำผลสกอซ้อน้อมเจนขนมขาดกับปงสปื้อกอกกงขาดแปรวิเฮียนหนึ่งขาดโดดอมินใจขนมกิจการเจ้าวัวเวนิกระทรวงด้านได้บรรเจาะทานเนี่ยเปียปอนต่างออสเตรเลียบอมเปิงปอร์มิเอนดอยพุตอลจะเป็นไงตีบุญกันยาแต่ตอนไงตีใบตัวลาชนำปีปอนดอกปรำปีนั่งเติร์ฟชอมโมกจมวยเนื้อไอกระซ่าหรือพอตังได้จับบาดต่างออสโมกจมวยพองตำนางโพรอรงครัวได้ทะเลนขาดกอกกงเนสไรพาวเยื่องเมียนประสาทาทวายจับตายกระทรวงเมียนดำนอสไรบันดิแมนตายมนตรีธนกรมจิตจีปิซ่าญาโทมูลฐานหักเมียนการเรืองจมพัวโพรอดได้ทำให้ภูมิจมล้วนมันบานเจ้าหาตะไลข้าบรรเจาะเพียบตรำเลิศละกบัดบัญชีเอาปุกกรมวยจำนวนหนึ่งเตยมันก็เลยรอไล่ทางในตีบุญแค่กันยามและบรรใต้ไปอัดบานจัตุรัสพ่อไอเต้มาต่อฟีนี้ในสามเมียนมูลฮันแต่มวยก็คือเมภูมิ
ក្នុងសហគមន៍រយចិត្តប្រាំគ្រួសារខ្ញុំនេះគឺមានមេភូមិប្រៃជីកក៏អត់តាន់ចុះហត្ថលេខាហើយគាត់បានប្រកាសថាគាត់មិនអាចជំនាញបានទេគាត់អត់ដឹងថាជំនាញទៅអីឬមួយក៏យ៉ាងណាអីអញ្ចឹងបានលោះហត្ថលេខាគឺមានភូមិជីខក្នុងឃុំជីខលើមានមួយចំនួនគេចុះហត្ថលេខាឲ្យប៉ុន្តែអ្នកមួយចំនួនគឺអត់បានចុះឲ្យខ្ញុំ មន្ត្រីសម្រាប់សម្រួលអង្គការលីកាដូប្រចាំខេត្តកោះកុងលោកអិនកុងចិនមានប្រសាសន៍ថាដោយសារកន្លងមុខអាជ្ញាធរភូមិតែងតែរងឥទ្ធិពលនយោបាយរបស់គណៈបកខ្លួនដូច្នេះហើយរាល់ពលរដ្ឋដែលតវ៉ាចំពោះការសម្រេចចំណាមួយរបស់រដ្ឋាភិបាលគឺធ្វើឲ្យមេភូមិទាំងនោះចាត់ទុកថាជាអ្នកប្រឆាំងខ្លួនដែលជាមូលហេតុធ្វើឲ្យពួកគេមិនបញ្ជាក់ជូនពលរដ្ឋទាំងនោះហើយតើគាត់មិនជំនឿនឹងមិនចោះតារាខាវាជារឿងមួយដែល
ឲ្យ ដក report ចេញ អា នឹង រឿង នឹង តែ មិន មិន អនុវត្ត ទូ នីតិ ឥឡូវ ក្នុង នាម គាត់ ដែល ថា គាត់ ស្ពឹក ស្ពើល យ៉ាង ម៉េច គាត់ គួរ តែ ឲ្យ ម្ចាស់ ដី នាំ ទៅ បង្ហាញ ហើយ មាន សាក្សី នឹង លឺ ទៅ បាទ ឲ្យ ក៏ គាត់ បដិសេធ ទាំង ស្រុង អញ្ចឹង មាន ន័យ ថា គាត់ មិន ចូល រួម ដឹង លឺ ធ្វើ សាក្សី ដឹង លឺ ដល់ ការ ប្រាស់ ដី របស់ ជីវ រដ្ឋ មាន ន័យ ថា គាត់ អត់ បាន ចូល រួម នៅ ក្នុង កិច្ច ការ ពារ ផល ប្រយោជន៍ ស្រប ច្បាប់ របស់ ជីវ រដ្ឋ កាលពីថ្ងៃទី 3 ខែសីហាឆ្នាំ 2017 ក្រសួងបរិស្ថាន ក្រសួងកសិកម្មរុក្ខាប្រមាញ់និងនេសាទនិង ក្រសួងរៀបចំដែនដី បានបើកកិច្ចប្រជុំសម្ងាត់ មួយ ដើម្បីរកដំណោះស្រាយ វិវាទដីធ្លី ជាមួយនឹង ក្រុមហ៊ុន ស្កអ អំពៅ នៅក្នុង ខេត្តកោះកុង កំពង់ស្ពឺ និង ខេត្តព្រះវិហារ ក្រោយកិច្ចប្រជុំនោះ ក្រសួងបានចេញសេចក្តីប្រកាសព័ត៌មាន មួយ ដោយបញ្ជាឲ្យ អាជ្ញាធរថ្នាក់ក្រោមជាតិ តាមខេត្តនីមួយៗ ត្រូវបំពេញទម្រង់បែបបទ និងធ្វើអត្តសញ្ញាណកម្ម ប្រជាពលរដ្ឋ រួមទាំងទីតាំងដីធ្លី ដើម្បីដោះស្រាយ ដោយទុកឲ្យ អាជ្ញាធរទាំងនោះ ធ្វើការងារនេះ រយៈពេល 30 ថ្ងៃខ្ញុំហ៊ុនសេរីវត្តVOD ភ្នំពេញបាទលោកអ្នកនាងស្ដាប់ជាទីមេត្រីតកតងទៅនឹងបញ្ហាអាកាសធាតុគឺក្រសួងធនធានទឹកនិងឧតុនិយមបានអំពាវនាវឲ្យប្រជាពលរដ្ឋបង្កើនការប្រុងប្រយ័ត្នខ្ពស់ចំពោះការប្រែប្រួលអាកាសធាតុដោយថារហូតដល់សប្តាហ៍ក្រោយកម្ពុជានឹងមានភ្លៀងធ្លាក់រាយប៉ាយស្ទើរទូទាំងប្រទេសនៅក្នុងសេចក្តីជូនដំណឹងចុះថ្ងៃទី 20ខែកញ្ញាក្រសួងបានឲ្យដឹងថាភ្លៀងធ្លាក់រហូតដល់ថ្ងៃទី 27 ខែកញ្ញា គឺពីបង្គួរទៅច្រើនរាយប៉ាយស្ទើពេញមួយសប្តាហ៍ពិសេសនៅតំបន់មាត់សមុទ្រនៅក្នុងសេចក្តីប្រកាសនោះបានបញ្ជាក់ថាភ្លៀងធ្លាក់រាយប៉ាយបែបនេះបណ្ដាលមកពីកម្ពុជាទទួលរងឥទ្ធិពលពីប្រព័ន្ធសម្ពាធទាបដែលអូសបន្លាយពីភាគខាងជើងនៃប្រទេស បាទលោកអ្នកនាងស្ដាប់ជាទីមេត្រីគឺស្នងការនគរបាលខេត្តកំពង់ស្ពឺបានអះអាងថាពួកគេបានត្រៀមកម្លាំងរួចជាស្រេចដើម្បីការពារសុវត្ថិភាពសន្តិសុខសណ្ដាប់ធ្នាប់ជូនប្រជាពលរដ្ឋនិងអ្នកវិនិយោគពីសំណាក់ក្រុមកោតកម្មបាតកម្មដែលខុសច្បាប់នឹងមានហិង្សាយោងតាមការចុះផ្សាយរបស់អគ្គស្នងការដ្ឋាននគរបាលជាតិកាលពីថ្ងៃទី 18 ខែកញ្ញាបានឲ្យដឹងថាស្នងការនគរបាលខេត្តកំពង់ស្ពឺលោកសំសមួន បានអះអាងនៅក្នុងពិធីពិតវគ្គហាត់ជំនាញអន្តរាគមន៍និងការពារកតកម្មបត្តកម្មកົບកម្មខុសច្បាប់នៅកិលាឋានខេត្តថាលោកមានកម្លាំងគ្រប់គ្រាន់ដើម្បីការពារសុវត្ថិភាពសន្តិសុខសម្រាប់ធ្នាប់ជូនប្រជាពលរដ្ឋស្នងការនគរបាលខេត្តកំពង់ស្ពឺលោកសំសមួនបានប្រាប់ប្រជាពលរដ្ឋនិងអ្នកវិនិយោគទាំងអស់ឲ្យជឿជាក់លើកម្លាំងប្រដាប់អាវុធពិសេស គឺកម្លាំងនគរបាលជាតិគឺលោកថាសមត្ថភាពគ្រប់គ្រាន់ដើម្បីការពារនិងអន្តរាគមន៍នៅពេលមានបញ្ហាផ្សេងៗកើតឡើងពិសេសពីសំណាក់ក្រុមបាតកម្មបាទលោកអ្នកនាងស្ដាប់ជាទីមេត្រីព័ត៌មានជាតិនៅពេលនេះចប់តែប៉ុណ្ណេះ VOD ព័ត៌មានឯករាជ្យ ជាបន្តសូមស្ដាប់ព័ត៌មានអន្តរជាតិដែលជម្រាបជូនដោយខ្ញុំបាទពឹងមេតា ព្រឹត្តិការណ៍អន្តរជាតិចាប់ដើមចេញពីហេតុការណ៍ពលរដ្ឋហ្វីលីពីនតវ៉ាប្រឆាំងការដឹកនាំរបស់លោកឌូទើតេ ប្រជាពលរដ្ឋរាប់ពាន់នាក់បាននាំគ្នាប្រមូលផ្តុំនៅលើដងផ្លូវដើម្បីតវ៉ាប្រឆាំងចំពោះការដឹកនាំរបស់លោករ៉ូទ្រីហ្គោឌូទើតេ ជុំវិញបញ្ហាការអនុវត្តច្បាប់និងការអនុវត្តគោលនយោបាយសម្រាប់មនុស្សរបស់មេដឹកនាំរូបនេះ ជុំវិញយុទ្ធនាការលុបបំបាត់បញ្ហាគ្រឿងញៀនក្រុមអ្នកតវ៉ាបាននាំគ្នាស្រែកលើដងផ្លូវរិះគន់លោកឌូទើតេចំពោះការយកច្បាប់សឹកសម្រាប់មនុស្សខូខើលើសកម្មភាពសម្រាប់អ្នកពាក់ព័ន្ធបញ្ហាគ្រឿងញៀន
Knong chom nom net to va tang lu got lop mean net contro made a nom look do to day. No pick and long mok no die. Nick but am sa for a mean BBC. No knong dom not candy look do to day. Go compong pro chom mok tang kai chop or can ta con pro robot look. Ban chop pep pond tang kai chuin do grin yin. Look do to day ban tang tang. Look nung ananyan. I mean car some lap con pro robot look. By sun jero kin tang. Con pro rook no. ជាប់ពាក់ព័ន្ធទៅនឹងការជួញដូរគ្រឿងញៀនដោយការចោទប្រកាន់មេនុកូនប្រុសរបស់លោកឌូទេអាយុ42ឆ្នាំរងការចោទថានាំចូលគ្រឿងញៀនតាមកប៉ាល់ពីប្រទេសចិនចូលទៅក្នុងប្រទេសហ្វីលីពីនតែមានតម្លៃរាប់លានដុល្លារប៉ុន្តែកូនប្រុសរូបនោះបានធ្លាប់ចេញមុខបកស្រាយនៅមុខព្រឹទ្ធសភាកាលពីដើមខែកញ្ញាថាការចោទប្រកាន់នោះគ្រាន់តែជាការមួលបង្កាច់ នឹងជាពាក្យចចាមអារាមតែប៉ុណ្ណោះក្រុមអ្នកតវ៉ាបានប្រមូលផ្តុំនៅមុខវិមានប្រធានាធិបតីនៅក្នុងទីក្រុងម៉ានីលនៃប្រទេសហ្វីលីពីនហើយស្រែកទាមទារឲ្យលោកឌូទើតេបញ្ឈប់ការសម្លាប់មនុស្សក្រៅប្រព័ន្ធតុលាការអ្នកតវ៉ាបានប្រៀបធៀបសកម្មភាពរបស់លោកឌូទើតេដោយការដឹកនាំរបស់មេដឹកនាំផ្នែកការនៃប្រទេសនេះលោក ເຟີດີນານມາໂກສກາປີ46ឆ្នាំបានឡើងកាន់អំណាចតាមរយៈការបោះឆ្នោតកាលពីពាក់កណ្ដាលឆ្នាំ2016លោកបានប្រកាសຈັດវិធានការតឹងរឹងទៅក្នុងការប្រឆាំងអំពើពុករលួយនិងការជួញដូរគ្រឿងញៀនចំណែកព័ត៌មានអន្តរជាតិមួយទៀតងាកមកតាមដានភាពតានតឹងនៅក្នុងឧបទ្វីបកូរ៉េនៅតែបន្តអូសបន្លាយរដ្ឋការរបស់លោកដូណាល់ត្រាំបានចេញការដាក់ទណ្ឌកម្មថ្មីបន្ថែមទៀត ដាក់ទណ្ឌកម្មពាក់ព័ន្ធទៅនឹងដំណើរការកម្មវិធីអាវុធនុយក្លេអែដែលកំពុងគម្រាមកំហែងដល់សន្តិសុខសណ្ដាប់ធ្នាប់ដោយថាការដាក់ទណ្ឌកម្មពេលនេះគឺផ្ដោតសំខាន់ទៅលើក្រុមហ៊ុនដែលកំពុងបោះទុនវិនិយោគនៅកូរ៉េខាងជើងរដ្ឋាភិបាលគីរបស់សហរដ្ឋអាមេរិកបានសម្រេចឲ្យមានការដាក់ទណ្ឌកម្មដោយផ្ដោតទៅលើក្រុមហ៊ុននិងស្ថាប័នផ្នែកហិរញ្ញវត្ថុនានានេះបើតាមការចុះផ្សាយរបស់សារព័ត៌មាន BBC ប្រធានាធិបតីអាមេរិកលោកត្រាំក៏បានលើកឡើងដែរថាធនធានគីកណ្ដាលរបស់ចិនបានបញ្ឈប់ការធ្វើពាណិជ្ជកម្មជាមួយរដ្ឋអំណាចទីក្រុងឈុងយ៉ាងគឺមិនដល់2សប្ដាហ៍ក្រោយពេលដែលអង្គការសហប្រជាជាតិប្រកាសដាក់ទណ្ឌកម្មប្រឆាំងកូរ៉េខាងជើងដោយសារការសាកល្បងអាវុធនុយក្លេអែរភាពតានតឹងនៅឧបទ្វីបកូរ៉េកាន់តែកើនឡើងខ្លាំងក្រោយពេលដែលកូរ៉េខាងជើងបាញ់សាកល្បងអាវុធមីស៊ីល នឹងអាវុធនុយក្លេអែរបន្ទាប់ពីអង្គការសហប្រជាជាតិចេញបំរាមតឹងរឹងក៏ដោយនៅក្នុងច្បាប់នៃការដាក់ទណ្ឌកម្មដែលលោកត្រាំបានដាក់ចេញកាលពីម្សិលមិញគឺមានគោលបំណងកាត់បន្ថយធនធានឲ្យបានកាន់តែច្រើនបំផុតដល់ដំណើរការផលិតកម្មនានារបស់កូរ៉េខាងជើងតាមរយៈការដាក់សម្ពាធទៅលើក្រុមហ៊ុនដែលកំពុងរកស៊ីជាមួយកូរ៉េខាងជើង ដាក់ទណ្ឌកម្មនេះគឺផ្ដោតទៅលើក្រុមហ៊ុនដែលធ្វើការផ្នែកវិជ្ជាណភ័ណ្ឌខាងនេសាទខាងបច្ចេកវិទ្យាព័ត៌មាននិងសហគ្រាសផ្សេងៗទៀតសហរដ្ឋអាមេរិកបានបញ្ជាក់ថាក្រុមហ៊ុនអាចជ្រើសរើសយកកូរ៉េខាងជើងឬសហរដ្ឋអាមេរិកគឺអាចជ្រើសរើសយកបានតែមួយប៉ុណ្ណោះក្នុងការធ្វើពាណិជ្ជកម្មគឺមិនអាចយកទាំងពីរបាននោះទេទោះយ៉ាងណាកន្លងទៅមេដឹកនាំកូរ៉េខាងជើងលោកគីមចុងអ៊ុនធ្លាប់ថ្លែងថា ការដាក់ទណ្ឌកម្មជាបន្តបន្ទាប់នោះលោកថាគឺជារឿងដែលគួរឲ្យអស់សំណើចហើយមិនមានអធិបុលអ្វីក្នុងការរៀបរៀងកម្មវិធីអាវុធនុយក្លេអែររបស់កូរ៉េខាងជើងនោះទេលោកថាកម្មវិធីអាវុធនុយក្លេអែររបស់កូរ៉េខាងជើងគឺបង្កើតឡើងដើម្បីការពារអធិបតេយ្យភាពបូរណភាពនៃប្រទេសនេះតែប៉ុណ្ណោះចំណែកព័ត៌មានអន្តរជាតិចុងក្រោយតកតងទៅនឹងបកគុំមុនីចិនបណ្ឌិតមន្ត្រីជាន់ខ្ពស់របស់ខ្លួន ចិនបានបណ្ឌិតអតីតប្រធានបកកុម្មុនីនៅក្នុងខេត្តកាន់ស៊ូចេញពីគណៈបកកុម្មុនីដោយចោទថាជាប់ពាក់ព័ន្ធទៅនឹងការទទួលសំណូកនិងពាក់ព័ន្ធទៅនឹងក្រុមឆ្វេងញយមនៅក្នុងសេចក្តីប្រកាសនៅក្នុងគេហទំព័រនៃគណៈកម្មាធិការកណាលសម្រាប់ការត្រួតពិនិត្យគោលការណ៍ផ្ទៃក្នុងបានលើកឡើងថាលោកហ្វាងសានយុនគឺជាបុគ្គលដែលត្រូវបានតែងតាំងជាប្រធានបក នៅក្នុងខេត្តកាន់ស៊ូកាលពីឆ្នាំ2011ហើយជាអ្នកដែលសកម្មក្នុងការអនុវត្តតាមផែនការបកប៉ុន្តែមានការស្រាវជ្រាវរកឃើញថាជាប់ពាក់ព័ន្ធទៅនឹងការទទួលអំណោយដោយផ្លាស់ប្ដូរ
ទៅនឹងការផ្សព្វផ្សាយអ្វីមួយបតសំភារអង្គការសង្គមស៊ីវិលដែលធ្វើការផ្នែកលើកស្ទួយសិទ្ធិពលករចំណាកស្រុកបានប៉ាន់ប្រមាណថាក្នុងចំណោមពលករខ្មែរដែលកំពុងធ្វើការងារនៅក្រៅប្រទេសជិត2លាននាក់គឺមានតែប្រមាណជាង 1% តែប៉ុណ្ណោះដែលអាចមានលទ្ធភាពចុះឈ្មោះបោះឆ្នោតមូលហេតុនៃការចុះឈ្មោះបានតិចតួចនេះគឺដោយសារការចំណាយថវិកាច្រើននិងពិបាកក្នុងការធ្វើដំណើរខណៈដែលគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតចាប់ផ្ដើមធ្វើបច្ចុប្បន្នភាពបញ្ជីឈ្មោះបោះឆ្នោតរយៈពេល70ថ្ងៃគឺចាប់ពីថ្ងៃទី1ខែកញ្ញាដល់ថ្ងៃទី9ខែវិច្ឆិកាខាងមុខនេះជាបន្តសូមស្ដាប់កិច្ចសម្ភាសន៍រវាងលោកហ៊ូតប្រធីជាមួយលោកឌីទេហូយ៉ាមន្ត្រីកម្មវិធីនៃមជ្ឈមណ្ឌលសម្ព័ន្ធភាពការងារនិងសិទ្ធិមនុស្សដូចតទៅលោកហូយ៉ានិយាយពីពលករខ្មែរដែលធ្វើការនៅបរទេសបើតាមការប៉ាន់ស្មានមកទល់ពេលនេះតើពួកគេបានចុះឈ្មោះបោះឆ្នោតប៉ុន្មានអ្នកហើយអរគុណច្រើនចំពោះប្រជាពលរដ្ឋខ្មែរឬពលករចំណាក់ស្រុកនៅលោកធ្វើការនៅប្រទេសថៃបើតាមការប៉ាន់ប្រមាណទៅចំនួនពលករទាំងអស់7លានអ្នកហ្នឹងគឺអ្នកដែលចុះឈ្មោះបានកន្លងមកនោះគឺមិនលើសពី 1% តាមការកេតបងអង្គការសង្ត្រាលយើងធ្វើការជាមួយពួកគាត់កន្លងមកសូមបញ្ជាក់បន្តិចពលករទាំងអស់ដែលសង្ត្រាលធ្វើការជាមួយនឹងមានប្រមាណអ្នកហើយធ្វើការនៅប្រទេសណាខ្លះអង្គការសង្ត្រាលយើងចងក្រងពលករសប្តាហ៍នេះពីចានយើងចងក្រងនៅប្រទេសថៃហើយសមាជិកដែលនៅក្រោមការចងក្រងរបស់អង្គការសង្ត្រាលប្រមាណ15,000អ្នកបាទមូលហេតុអ្វីលោកហូយ៉ាដែលជាឧបសគ្សម្រាប់ពលករខ្មែរនៅក្រៅប្រទេសមកមិនបានមកចូលឈ្មោះបោះឆ្នោតបាទឧបសគ្គចម្បងសំខាន់គឺថាទី1ពួកគាត់ត្រូវធ្វើការបម្រើឲ្យក្រុមហ៊ុនដែលគាត់មិនអាចនឹងសុំបានមកចូលឈ្មោះបោះឆ្នោតព្រោះការណាដែលគាត់ធ្វើការមកចូលឈ្មោះបោះឆ្នោតគាត់ថាសុំយ៉ាងហោចណាស់ក៏តាមថ្ងៃដែរចឹងថ្ងៃធ្វើដំណើរទៅមកសម្រាប់អ្នកដែលនៅខេត្តឆ្ងាយឆ្ងាយទី1គឺទៅវិលទី2គឺការចំណាយរបស់គាត់ការចំណាយរបស់គាត់ក៏ច្រើនបើយើងគិតអំពីការចំណាយទៅលើការធ្វើដំណើរទៅមកគឺគាត់ចំណាយមិនក្រោមពី60 ដុល្លារទេរួមទាំងស៊ីចុកចូល100 ដុល្លារហើយនេះយើងអត់គិតអំពីតម្លៃវាយប៉ាសពតផងវាយរៀនទីវិសាចញ្ចូលនឹងគឺ1,300 បាតអញ្ចឹងសរុបទៅគាត់យ៉ាងហោចណាស់ក៏ត្រូវចំណាយ100ដុល្លារជាងអញ្ចឹងដែរក្នុងការធ្វើដំណើរនឹងគាត់ត្រូវចំណាយច្រើនហើយមួយទៀតគឺថាតកែក៏គេមិនអាចអនុញ្ញាតឲ្យពួកគាត់នឹងបានមកឈប់ដំណើរគ្នាអីមកចុះឈ្មោះបោះឆ្នោតឯងយើងឃើញថាឧបសគ្គមួយទៀតជាកត្តាសំខាន់ដែលស្ថាប័នពាក់ព័ន្ធជាជាក៏ច្បងនិងរដ្ឋាភិបាលក៏មិនបានស្រួលធ្វើមិនឲ្យគាត់បានចុះឈ្មោះបោះឆ្នោតតាមជីដែនអីចឹងដែរហើយកន្លងមកហ្នឹងបើពួកគាត់មកហ្នឹងក៏មានឧបសគ្គច្រើនដែរបាទនៅតាមជីដែនហ្នឹងបាទចុះសម្រាប់លក្ខខណ្ឌប្រទេសដែលពលករខ្មែរធ្វើការតើមានការស្រាវស្រួលជាមួយរដ្ឋាភិបាលយើងមិនដែរបានដើម្បីស្រួលឲ្យពលករបានចូលឈ្មោះទេតាមពិតទៅយើងមើលឃើញចំណុចវិជ្ជមានច្រើនចំពោះប្រទេសថៃណាកន្លងមករដ្ឋាភិបាលថៃក៏ធ្លាប់ឲ្យភ្លើងខៀវសម្រាប់រដ្ឋាភិបាលកម្ពុជាដែរបើសិនជាមានការស្នើសុំពីកម្ពុជាឲ្យមានការស្រាវស្រួលពួកគាត់បានឈប់សម្រាកដោយមិនកាត់ប្រាក់ខាមកកាត់លុយប្រាក់ឈ្នួលប្រចាំថ្ងៃនេះគឺគាត់នឹងស្រួលជាមួយនយោជកមានន័យតកែនៅប្រទេសថៃហ្នឹងឲ្យពលករយើងមានលទ្ធភាពបានមកចុះឈ្មោះបោះឆ្នោតប៉ុន្តែផ្ទុយទៅវិញយើងអត់ទាន់បានដែលឃើញបើទោះបីជាភ្លើងខៀវហ្នឹងបង្ហាញពីម្ចាស់ប្រទេសទទួលនឹងមកអញ្ចឹងក៏ពិតមែនតែអត់ទាន់ឃើញមានចំណាត់ការរដ្ឋាភិបាលឬមួយក៏យោបល់ធ្វើការស្នើសុំអីអញ្ចឹងទេកន្លងមកយើងអត់ទាន់ឃើញមានអញ្ចឹងណាអញ្ចឹងចំពោះអង្គការសង្ត្រាងដែលយើងធ្វើការជាមួយពលករផ្ទាល់ហើយយើងត្រូវបានដឹងអំពីតកែយើងចងក្រងពលករហ្នឹងតកែខ្លះហ្នឹងថាពលករថាបើសិនជារដ្ឋាភិបាលកម្ពុជាមានការស្នើសុំឬមួយរដ្ឋាភិបាលកម្ពុជាមានការសម្របសម្រួលឲ្យពលរដ្ឋខ្មែរហ្នឹងអាចចុះឈ្មោះតាមបណ្ដាខេត្តជាប់ជាដែនបាន
ตกายคลาดเขาต้องเกจำนายรถยนต์ดักฟรีมันย้อนลอยติดนอหันยังเคยท้าไทยก็ต่อจำไรนะจุกกาจะชมบทเชิญกรรมการตัวถึงวิ่งยังอดตอนเคยมีการกระทำบางแปลงถึงไม่นำใบอ้อยผู้คนมีหลักเพียงในการจัดสมบัติชนะทั้งสมัยเพื่อที่ขมายเย็นลองมาโลกพยาการตัวปนมีการจัดสมบัติชนะระบบปลกอขมายในทวีการกลายประเทศนั้นยังโดยมันได้คลาให้บทตามการปันสมานบอลโลกเบอร์ปุ๊กเก้บานดังพิพอนมีนาการจอชโมบอชนาวปีกาบอชนาวตาปะหายจีประมาณพี่ร้อยเกนหนึ่งตลอดมาเป็นตัวใบยืมินอุปสรรคอย่างนี้ก็ได้ยังเคยท่าจิตตุเต๋อกดดังเกจรันกดดังปีกาบอชนาวการจอชโมบอชนาวตามเยอะกดตามน้ำเฟซบุ๊กปอจิตตุเต๋อปอลกอขมายยังเด็ดสุดการระดับไทยนี่คือสับงานกดตามน้ำตามประกอบสังคมคลังเหมือนเต้นโดยสารแต่ขอดจองดังจองลืออันตีประเทศเชมขอดไอ้เนี่ยคลาสนั่งเฟซบัตจะมีอุปสรรคจะให้บางคนกระทำมวยเทียร์นั้นสับสังแต่จริงเนี่ยแล้วบองปุ๊บปีให้บ้านก่อนมอจอชมุบบ้านก่อนออกมังก็เลยกันได้ฉะนั้นนะแต่เนี่ยเซ็งจิตมันไม่ได้ท้าก่อนมันจองมอจอชมุบบ้านฉันได้ปัญไตวีกตาเฉินยางโดยพิมันอยู่จนจังเนี่ยคลาสก่อนจะเปะเลยเกย์จะพูดการอะไรสักเก้กันนะก็ถอยจมหน่ายจราอันไอ้จังจังให้กดประบาดประเสริฐสมทกายสมไอ้จังพ้องก็จะมันอายเมาบานเทเนี่ยแต่เมาบานนั้นสุดเนี่ยแต่มีหลับตะเพียบมันโซจิควอลเรื่องกัดลุยกัดกายจังเดย์จังนะตามการปั้นสมานบอลโลกทวีการตอลยังในซอจราทั้งไงที่ได้ตัวมอมดอลทั้งไงบดในการจอดชมวัชนาวอาการเลยปีจำนวนมวยเพียรอยหนึ่งเตะหรือดอกปนาได้ไหมตามชมปันประมาณบอร์ซันจีชมบันนี่กอดเมาส์ให้ปะฮาจีอาจเหมือนกาการคนไทยกระทาจำนวนประมาณนี่คือมันเลือกอย่างฉันชมนอตปันสมานทามันเลือกปีมวยจดกระดับเนี้ยปรามเพียรอยเพียงเพียงกระทาอย่างฉันนะพวกทำปนังอ๋อหรือปีเพียรอยอ๋อพวกยืงปันประมาณเตอร์พวกก้อนเมาจำนวนติดนะเมาชมนี่ไอ้มันตัวก้อนเมาก็มันเมารับสับมือเนี่ยนะจังจำนำพวกก้อนเจ็ดปีเนี่ยนั่นคือก้อนมันเมาเรารับสับมือเนี่ยได้จังเมาก็ยังเชิญนะถ้าบุญถังปอนเนี่ยไอ้หมื่นเนี่ยนั่นจานพอดคนทำมันเอาทุกอย่างมันก็ทายจังนะบ่าโดยสารโลกฝึกการตัวอยู่มวยโปรก็โลกมีอันสั่งอย่างนั้นได้ใบอ้อยโปรก็ฝึกการในกลายประเทศไอ้ปราศบอชนาบานบ่าคุณสมบัติแฮมติจังพวกอเมริกันกลายยังเคยทายกระทรวงอัตยบานจังขัดมวยได้มาเจตหาโปรก็ได้จังจะชมบอชนาบานกลายเซ็งแต่เมียนสนามในกลายน้องอย่างเป็นพอดคือสามตัวทั้งไงหายใจหรือขัดปัจจัยปีงานธรรมทานอาจจะน้อยนั่งให้เด็ดเพื่อไอ้พวกคนรุ่นเรียเนี่ยเด็ดเตรียมทำเอาจอชมูให้ก่อนอาจมาบ้านจะง่ายรถทาบ้านกูแต่มังการยืนการสมัยดำใบชลอยตอบตัวนั่งมัจจาปฏิปวดบักลุนสมัยจะเนียบ้านไอ้บริษัทบอกรู้ในทุกการสอบเรียนลงมีนออกกะพนักงานประปรายเสร็จจะชงบอชนาทในบอชนาทได้สมรู้ไอ้ก่อนมีนเสร็จจะชงตามสีแดงรื้อมุ้ยตีมุ้ยกดกู้ใจเรียบจำสมัยดำใบสมรู้ไอ้บริษัทบานจะชงตามสีแดงบัตรสัญจรมันอาจประกาศไอ้มีนการจะชงหรือบอชนาทนักลงประเทศตัวเตะอย่างเฮานะคือก่อนมีนสิทธิ์น้องกามาจัดมูตามสีดาตำรวจเลยก่อนถ้าบริษัทเชียร์มันจังที่คือผู้ก่อนมีนกาตลอดสักหนึ่งใบมาจัดมูบัชนาให้คนไทยยังก็มีการเขาสอบสไนด์ได้และยังอ่อนเคยบานสมรู้เลยก่อนบานจัดมูบัชนาให้กับไทม์เตอร์จองคอยนั่งกำหนดในแต่มีนสิทธิ์บัชนาเท่าแต่สนามเลยสามแบบทั้งไงฉันคือทัวร์ไอ้ก่อนกันออกกาแต่มาดองน้องกามาจัดมูบัชนาลงมาบาลุนเนียงสนับจิตีมาไตรมุนนังเป็นเจ้ากรรมวิธีปรเมียนเปรงเอกขมสมสังขารปรเมียนสำคัญบุญจำนวนโดยต่อเติมไม่คุมขณะปะสงกรูจิตมือรูปสัตว์ในขนงแขกกำปงจามตระบาลสมัติกระจับลุนบรรจุเติมสนองการทานนกบาลมันต่อไปกาปะเปี่ยสมได้จมวยอนุภูมิมกปีขณะปะประชาชนกัมพูชี
បន្ទាប់ពីអគ្គនាយកដ្ឋានពន្ធនាគារនៃក្រសួងមហាផ្ទៃបានលើកឡើងពីក្តីបារម្ភរបស់ខ្លួនជុំវិញបញ្ហាសន្តិសុខនៅពេលនាំខ្លួនលោកកឹមសុខាពីពន្ធនាគារនៅក្នុងខេត្តត្បូងឃ្មុំដើម្បីចូលរួមនៅក្នុងសវនកម្មសាលាធរនៅសប្តាហ៍ក្រោយនេះក្រុមមេធាវីការពារក្តីឲ្យលោកកឹមសុខាបានទាមទារថាពួកគេត្រូវការវត្តមានលោកកឹមសុខានៅក្នុងបន្ទប់សវនកម្មដើម្បីមានលទ្ធភាពគ្រប់គ្រាន់ក្នុងការដេញដោលរឿងក្តីទៅតាមនីតិវិធីច្បាប់បន្ទាប់ពីការចាប់ខ្លួនប្រធានគណៈបកប្រឆាំងមកគឺប្រជាពលរដ្ឋខ្មែរនៅក្រៅប្រទេសបានរៀបចំយុទ្ធនាការតវ៉ាជាបន្តបន្ទាប់ដើម្បីទាមទារឲ្យរដ្ឋាភិបាលកម្ពុជាដោះលែងលោកកឹមសុខានិងពង្រឹងការដឹកនាំប្រទេសតាមបែបប្រជាធិបតេយ្យពាក់ព័ន្ធទៅនឹងបញ្ហានេះអ្នកនាំពាក្យគណៈបកកណ្ដាលអំណាចអះអាងថាទោះបីជាមានការធ្វើបាតកម្មយ៉ាងណាក៏មិនមានឥទ្ធិពលទៅលើរដ្ឋាភិបាលកម្ពុជាជារដ្ឋាភិបាលឯករាជ្យនោះទេបាទលោកអ្នកនាងស្ដាប់ជាទីមេត្រីកម្មវិធីព័ត៌មានពេលល្ងាចរបស់ VOD ដែលផ្សាយជូនលោកអ្នកនាងស្ដាប់នៅពេលនេះចប់តែប៉ុណ្ណេះសម្រាប់ពេលនេះខ្ញុំបាទពៅមេតារួមជាមួយលោកចម្រើនធីអ្នកបញ្ជាម៉ាស៊ីនផ្សាយរួមទាំងសហការីទាំងអស់សូមអរគុណនិងសូមជម្រាបលា